หนังสือกิจก๋านบทตี้ 7 ข้อ 31 เถิง 60 เมื่อโมเสสหันก็ประหลาดใจ๋ด้วยเรื่องนิมิตนั้น คันเข้าไปดูใก้ๆ ก็มีพระสุรเสียงขององค์พระผู้เป๋นเจ้าอู้กับเขาว่า เฮาเป๋นพระเจ้าของบรรพบุรุษของเจ้า เป๋นพระเจ้าของอับราฮัม เป๋นพระเจ้าของอิสอัค และเป๋นพระเจ้าของยาโคบ โมเสสเลยกลัวจ๋นตั๋วสั่น บ่สามารถตี้จะผ่อได้ ฝ่ายองค์พระผู้เป๋นเจ้าก็อู้กับโมเสสว่า จงถอดเกิบของเจ้าออกเหีย เพราะว่าตี้ซึ่งเจ้ายืนอยู่นี้เป๋นตี้บริสุทธิ์ ดูเต๊อะ เฮาได้หันความตุ๊กข์ยากของชนชาติของเฮาตี้อยู่ในประเทศอียิปต์แล้ว และเฮาก็ได้ยินเสียงคร่ำครวญของเขา และเฮาลงมาเพื่อจะจ้วยเขาหื้อรอด จงมาเต๊อะ เฮาจะใจ๊เจ้าไปยังประเทศอียิปต์ โมเสสคนเนี้ยตี้เขาปฏิเสธ โดยกล่าวว่า ใผแต่งตั้งเจ้าหื้อเป๋นผู้ครอบครอง และเป๋นผู้พิพากษาหมู่เฮา โดยมือของทูตสวรรค์ ซึ่งได้ปรากฏแก่ท่านตี้พุ่มไม้ พระเจ้าทรงใจ๊โมเสสคนเนี้ยหื้อเป๋นตึงผู้ครอบครองและผู้จ้วยหื้อป๊น คนเนี้ยเป๋นผู้นำเขาทั้งหลายออกมา โดยตี้ได้ทำก๋านมหัศจรรย์ และหมายสำคัญต่างๆ ในแผ่นดินอียิปต์ ตี้ทะเลแดง และในถิ่นทุรกันดาร 40 ปี๋ โมเสสคนเนี้ยได้กล่าวแก่ชนชาติอิสราเอลว่า องค์พระผู้เป๋นเจ้า ผู้เป๋นพระเจ้าของท่านทั้งหลาย จะทรงโปรดประทานศาสดาพยากรณ์คนนึ่ง เหมือนอย่างเฮา หื้อแก่ท่านจากจ๋ำพวกพี่น้องของท่าน ท่านทั้งหลายจงเชื่อฟังผู้นั้น โมเสสคนเนี้ยได้อยู่กับพลไพร่ในถิ่นทุรกันดาร กับทูตสวรรค์ ซึ่งได้อู้กับท่านตี้ภูเขาซีนาย และอยู่กับบรรพบุรุษของเฮา ตี้ได้ฮับพระดำรัสอันทรงจีวิตมาหื้อเฮาทั้งหลาย บรรพบุรุษของเฮาบ่ยอมเจื้อฟังโมเสสผู้นี้ แต่ได้ผลักไสท่านหื้อไปจากเขา ด้วยมีใจ๋ปรารถนาจะปิ๊กไปยังแผ่นดินอียิปต์ ก็ได้อู้กับอาโรนว่า ขอสร้างพระหื้อแก่หมู่เฮา ซึ่งจะนำหมู่เฮาไป เพราะว่าโมเสสคนนี้ตี้ได้นำหมู่เฮาออกมาจากประเทศอียิปต์นั้น เป๋นอะหยังไปเหียแล้ว เฮาก็บ่ฮู้ ในคราวนั้น เขาทั้งหลายได้ทำฮูปโคหนุ่ม และได้นำเครื่องสัตวบูชามาถวายแก่ฮูปนั้น และมีใจ๋ยินดีในสิ่งซึ่งมือของตั๋วเก่าได้เยียะขึ้น แต่พระเจ้าทรงหันพระพักตร์ไปเหีย และป่อยหื้อเขานมัสก๋านหมู่ดาวในท้องฟ้า ต๋ามตี้มีเขียนไว้ในพระคัมภีร์แห่งศาสดาพยากรณ์ว่า โอวงศ์วานอิสราเอลเอ๋ย เจ้าได้ฆ่าสัตว์บูชาเฮา และถวายเครื่องบูชาหื้อแก่เฮาในถิ่นทุรกันดารเถิง 40 ปี๋กา แล้วเจ้าทั้งหลายได้หามพลับพลาของพระโมเลค และได้เอาดาวพระเรฟาน รูปพระตี้เจ้าได้เยียะขึ้น เพื่อกราบนมัสก๋านรูปนั้นต่างหาก เฮาจึงจะกวาดเจ้าทั้งหลายหื้อไปอยู่ป๊นเมืองบาบิโลนแหม บรรพบุรุษของเฮาเมื่ออยู่ในถิ่นทุรกันดาร ก็มีพลับพลาแห่งสักขีพยาน ต๋ามตี้พระองค์ทรงสั่งไว้ เมื่ออู้กับโมเสสว่า หื้อเยียะพลับพลาต๋ามแบบตี้ได้หัน ฝ่ายบรรพบุรุษของเฮาตี้มาภายหลัง เมื่อได้ฮับพลับพลานั้น ก็ขนตั๋วเยซูไป เมื่อได้เข้ายึดแผ่นดินของบรรดาประชาชาติ ซึ่งพระเจ้าได้ทรงขับไล่ไปหื้อป๊นหน้าบรรพบุรุษของเฮา พลับพลานั้นก็มีสืบมาจ๋นเถิงสมัยของดาวิด ดาวิดนั้นมีความชอบจ๋ำเพาะพระพักตร์พระเจ้า และมีใจ๋ปรารถนาตี้จะหาพระนิเวศสำหรับพระเจ้าของยาโคบ แต่ซาโลมอนเป๋นผู้ได้สร้างพระนิเวศสำหรับพระองค์ เถิงกระนั้นก็ดี องค์ผู้สูงสุดก็บ่ได้ประทับในพระวิหาร ซึ่งมือมนุษย์ได้แป๋งไว้ ต๋ามตี้ศาสดาพยากรณ์ได้กล่าวไว้ว่า องค์พระผู้เป๋นเจ้าอู้ว่า สวรรค์เป๋นบัลลังก์ของเฮา และแผ่นดินโลกเป๋นแท่นรองเท้าของเฮา เจ้าจะสร้างนิเวศอะหยังสำหรับเฮา หรือตี้พำนักของเฮาอยู่ตี้ไหน สิ่งเหล่านี้มือของเฮาได้เยียะตึงหมดบ่ใจ้กา ท่านคนชาติหัวแข็งใจ๋ดื้อหูตึง ท่านทั้งหลายขัดขวางพระวิญญาณบริสุทธิ์อยู่ตลอด บรรพบุรุษของท่านเยียะจาใด ท่านก็เยียะจาอั้นตวย มีใผในหมู่ศาสดาพยากรณ์ ซึ่งบรรพบุรุษของท่านบ่ได้ข่มเหง และเขาได้ฆ่าบรรดาคนตี้พยากรณ์เถิงก๋านเสด็จมาขององค์ผู้ชอบธรรม ซึ่งท่านทั้งหลายเป๋นผู้ทรยศ และผู้ฆาตกรรมพระองค์นั้นเหีย คือต้านตังหลายผู้ตี้ได้ฮับพระราชบัญญัติจากเหล่าทูตสวรรค์ แต่หาได้ฮักษาพระราชบัญญัตินั้นไม่ หมู่เขาได้เอาหินขว้างสเตเฟน เมื่อเขาตังหลายได้ยินจาอั้นก็ฮู้สึกบาดใจ๋ และขบเขี้ยวเกี้ยวฟันเข้าใส่สเตเฟน ฝ่ายสเตเฟนประกอบด้วยพระวิญญาณบริสุทธิ์ ได้เขม้นดูสวรรค์ หันสง่าราศีของพระเจ้า และพระเยซูทรงยืนอยู่เบื้องขวาพระหัตถ์ของพระเจ้า แล้วต้านได้อู้ว่า ดูเต๊อะ เฮาหันท้องฟ้าแหวกเป๋นจ้อง และบุตรมนุษย์ยืนอยู่เบื้องขวาพระหัตถ์ของพระเจ้า แต่หมู่เขาฮ้องเสียงดัง แล้วก็อุดหู ปากั๋นล่นเข้าใส่สเตเฟน และขับไล่ต้านออกจากกรุง และเอาหินขว้าง ฝ่ายคนตี้เป๋นพยานปรักปรำสเตเฟน ได้ฝากเสื้อผ้าของตั๋วเก่าวางไว้ตี้ตี๋นของป้อจายหนุ่มคนนึ่งตี้จื้อเซาโล เขาก็เอาหินขว้างสเตเฟน เมื่อกำลังอ้อนวอนพระเจ้าอยู่ว่า ข้าแต่พระเยซูเจ้า ขอทรงโปรดฮับจิตวิญญาณของข้าพระองค์ตวย สเตเฟนก็คุกเข่าลงฮ้องเสียงดังว่า พระองค์เจ้าข้า ขอโปรดอย่าทรงถือโต้ษเขาเพราะบาปนี้ เมื่อกล่าวจาอี้แล้วก็ล่วงลับไป